안 볼 때 없을 때 14편 21페이트에 한번 출발해 보도록 하겠습니다 안 볼 때 혼자서 울지 말고 내 맘도 당신 때문에 슬퍼요 내 눈이 서 있는 당신 생각에 나 찢어질 듯 아프답니다 안 볼 때 없을 때 혼자서 울지 말고 내 맘도 당신 때문에 슬퍼요 쓸쓸히 서 있는 당신 생각에 나 아무것도 못합니다 안 볼 때 지쳐도 날 잊지 말아요 빨리 돌아갈게요 슬퍼도 참아요 이미 와 있다고 날 생각하면서 빨리 눈물 닦아요 그래요 없을 때 혼자서 울지 말고 나 무너질 듯 아프답니다 자 이 노래는 저음으로 시작을 해요 그래서 키를 살짝 올려서 한번 출발해 보도록 하겠습니다 안 볼 때 혼자서 울지 말고 자 여러분들 보세요 손 들어볼까요? 손으로 안 볼 때 자 계단식으로 올라가서 시작 안 볼 때 손으로 혼자서 시작 혼자서 울지마요 울지마요 안 볼 때 미쳐서 들어갑니다 시작 안 볼 때 혼자서 울지마요 자 그렇게 불러주면 되겠습니다 자 옆에 그 다음 두 번째 가보겠습니다 내 맘도 당신 때문에 슬퍼요 내 맘도니까 손이 가볍게 내 맘도 당신 때문에 슬퍼요 해볼까요? 시작 내 맘도 당신 때문에 슬퍼요 손으로 올려주는 이유는 감정과 길이를 나타냅니다 자 여기까지 한번 가보겠습니다 여러분들 출발 하나 둘 셋 여기 다섯 번만 가보겠습니다 여기 다섯 번만 가보겠습니다 여기 다섯 번만 가보겠습니다 주기 주기 하나 둘 셋 안 볼 때 혼자서 울지마요 내 맘도 내 맘도 당신 때문에 슬퍼요 자 그 다음에 가봅니다 여러분들 외로이 서있는 당신 생각에 외로이 서있는 외로이 서있는 외로이 서있는 외로이 서있는 세 번 때릴 때 그냥 똑같이 때리는게 아니라 계단식으로 외로이 서있는 올렸다 내렸다 이렇게 하는거 시작 외로이 서있는 외로이 서있는 외로이 서있는 외로이 서 مس compilation 정리 외로이 서있는 외로이 서 자 2절 가사는 거의 똑같습니다. 여기까지 한번 해보겠습니다. 앞에 보세요. 출력! 손으로! 하나, 둘, 셋 한 볼 때 혼자서 울지 마요 내 맘도 당신 때문에 슬퍼요 외로이 서있는 당신 생각에 나 찢어질 듯 아프답니다 박수! 자 그 다음에 2절은 똑같습니다. 가사만 벗겨서 없을 때 시작 없을 때 혼자서 울지 마요 똑같죠? 내 맘도 당신 때문에 슬퍼요 1절은 외로이, 2절은 쓸쓸히 시작 쓸쓸, 어 봐요 아까 손 올렸잖아요 외로이, 쓸쓸, 시작 쓸쓸히 서있는 당신 생각에 나 아무것도 못한답니다 1절은 뭘로 시작할까요? 안 볼 때, 2절은 없을 때 가사가 조금만 단어가 바뀌고 1, 2절 똑같습니다. 자 교전 오시고 여기까지 끝나면 3분의 1이 끝났습니다. 기존에 배웠던 어머님들은 복습 새로운 분들은 빨리 도전해서 배우시면 되겠습니다. 출발하겠습니다. storm 편의 여러분 1, 2, 3, 3, 3, 3, 3, 4, 9,000원 1, 2, 3, 4, 5,6, hyped! 시작 당신 생각에 나를 찢어질 듯 아프답니다 없을 때 혼자서 울지마요 내 맘도 당신 때문에 슬퍼요 슬슬히 서있는 당신 생각에 나 아무것도 못한답니다 이렇게 해서 3분의 1이 다 끝났고요 바로 여러분들 출발하겠습니다 이제 중간부터 가보겠습니다 노래 들어주세요 없을 때 혼자서 울지마요 내 맘도 당신 때문에 슬퍼요 슬슬히 서있는 당신 생각에 나 아무것도 못한답니다 들어보세요 안 볼 때 지쳐도 누구나 잊지 말아요 여기서부터는 내가 안 보여도 지쳐서 울지 말아라 내가 이미 와있다고 생각해라 이거예요 여러분들 손을 여기서부터 멜로디가 올라가니까 과감하게 손을 칩니다 안 볼 때 시작 저 손은 지쳐도 이렇게 이만큼 올라갔다가 와야 돼요 안 볼 때 지쳐도 자 3조 하는거 보세요 시작 안 볼 때 지쳐도 막 찌르면 안 돼요 지쳐도만 찔러야 돼요 100점을 주려고 그러는데 99점 1조 시작 안 볼 때 지쳐도 여기도 막 아무데나 찌르시래요 지쳐도만 찌른다 안 볼 때 지쳐 이렇게 해야 돼요 믿을 건 2조 밖에 없다 시작 안 볼 때 지쳐도 100점 자 아무데나 찌르지 말고 그렇게 찔러주세요 갑니다 날 잊지 말아요 날 잊지 말아요 날 잊지 말아요 가보겠습니다 나옵니다 앞에 보세요 하나 둘 셋 한 번데 지쳐도 또 날 잊지 말아요 그 다음에 갑니다 빨리 돌아갈게요 슬퍼도 참아요 다음에 둘 보세요 빨리 시작 빨리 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 돌아갈게요 돌아갈게요 빨리 돌아갈게요 슬퍼도 참아요 자 보세요 참아요 시작 참아요 으악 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 빨리 돌아갈게요 슬퍼도 참아요 자 제가 지금 슬퍼 죽겠어요 1조 시작 으악 금방 가르치는데 이의죠 전을 보고 시작 달리 돌아갈게요 슬퍼도 참아요 눈물 뚝 눈물 뚝 눈물 뚝 눈물 뚝 눈물 뚝 눈물 뚝 3조 시작 빨리 돌아갈게요 슬퍼도 참아요 슬퍼도 참아요 슬퍼도 참아요 돌아갈게요 슬퍼도 참아요 자 여기까지 있고요 네 그 다음에 여기가 제일 어려운 곳인데 자 들어보세요 you will you will you will you will 와가 길어서 감정을 폭발을 시킵니다 you will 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 내릴 때 20을 치면 되요 시작 힘이 와 있다고 1쪽 시작 힘이 와 있다고 대박 2쪽 시작 힘이 와 있다고 대박 3쪽 시작 힘이 와 있다고 대박 잘했어요 거기를 입을요 혹시 마스크가 쓰여있어도 과감하게 벌린다고 생각하고 합니다 이미왕 시작 이미 와 있다고 날 생각하면서 시작 날 생각하면서 이미 와 있다고 하나 둘 셋 이미 와 있다고 날 생각하면서 빨리 눈물 닦아요 그대여 빨리 눈물 닦아요 그대여 여러분 그대여 빨리 눈물 안 닦을래? 이게 아니라 빨리 닦아요 빨리 눈물 닦아요 그대여 2쪽 시작 이미 와 있다고 2쪽 시작 이미 와 있다고 날 생각하면서 빨리 눈물 닦아요 그대여 2쪽 시작 2쪽 시작 시작 압수 그런데 어머님들 이거 하나만 해볼게요 보통 때는 그냥 나 무너질 듯 아프답니다 해도 되는데요 여기 음악은 잘 들어보세요 부르지 마시고 들어보세요 갑니다 들어보세요 가슴이 무너지는 것을 음악적으로 표현해서 빵빵빵빵빵빵빵 시작 Zombicide 난 무너질 듯 아프답니다 그래서 가슴에 손을 내고요 이렇게! 어느 가슴이 무너지는 1쪽 시작 대박 누 peak 저렇게 잘할 수 있을까 2조 시작 그건 아니에요 그건 아니에요 1조 시인입니다 차라리 2조가 나유 3조 시인입니다 한어분이 그대로 보이끌 이 말 가슴을 쓰려나면 돼요 거기다 난 무너질 듯 갑니다 하나 둘 셋 난 무너질 듯 하고 갑니다 박수 한번 주세요 끝났습니다 마지막 끝날 때 손을 들고 가슴을 깨지다시켜 시작 난 무너질 듯 아프답니다 자 그러면 여러분들 규제 놓으시고 처음부터 한번 같이 불러보도록 해보겠습니다 자 출발하도록 하겠습니다 준비 자 판정 가수들의 악플 띄웠을 때 출발 하나 둘 셋 두푤 하나 둘 셋 한몰때 혼자서 울지마요 내 맘도 당신 땜에 싫어요 외로이 서있나 당신 생각에 난 찢어질 듯 아프답니다 잊어 없을 때 혼자서 울지마요 내 맘도 당신 땜에 싫어요 손으로 쓸쓸히 서있는 당신 생각에 난 아무것도 못한 한밀입니다 손으로 한몰때 지쳐도 날 잊지 말아요 빨리 돌아갈게요 즐거워도 참아요 이미 와인다고 날 생각하면서 빨리 눈물 닦아요 그대여 없을 때 혼자서 울지마요 난 무너질 듯 아프답니다 손바닥 위로 하나 둘 셋 넷 자 오늘 나이 두드리기실 아무것도 없을 때 크게 불러주세요 준비 하나 둘 셋 한몰때 지쳐도 날 잊지 말아요 빨리 돌아갈게요 빨리 돌아갈게요 빨리 돌아갈게요 슬퍼도 참아요 빨리 돌아갈게요 슬퍼도 참아요 이미 와인다고 날 생각하면서 빨리 눈물 닦아요 그대여 하실 때 혼자서 울지마요 죽어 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 난 무너질 듯 아프답니다 하실 때 혼자서 울지마요 죽어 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 난 무너질 듯 하루받니다